কোম্পানির চেয়ারম্যান অইতা না পারিয়া চাইর ডাইরেক্টর মিলিয়া মিছা অভিযোগ আর হাজাইল কেস দিয়া হয়রানি করার অভিযোগ করছইন আবাসন অ্যাসোসিয়েট আর আবাস ডেভেলপার্স লিমিটেডর চেয়ারম্যান মাহবুবুল হক শিরিনে। শনিবার বিল 2টার দিকে সিলেট টাউনর আম্বরখানার এক হোটেলর মিটিং রুমো সাংবাদিক সম্মেলন করিয়া তাইন ই অভিযোগ করছইন। শিরিন জগন্নাথপুরর মিরপুর ইউনিয়ন পরিষদর চেয়ারম্যান আর জগন্নাথপুর উপজেলা আওয়ামী লীগর কোষাধ্যক্ষ। সাংবাদিক সম্মেলনো তাইন কইছইন, আবাসন অ্যাসোসিয়েট আর আবাসন ডেভেলপার্স চেয়ারম্যান, আগর এমডি আর প্রকল্প পরিচালকর উপরে হুদার খানোখা মিছা মামলা দেওয়া অইছে। মামলার ইনকোয়ারি শেষ অওয়ার আগেউ বেআইনিভাবে তানরে অ্যারেস্ট করা অইছে। অবশ্য 3 দিনর মাথাত তাইন কোর্ট থাকি জামিন লইয়া বারাইয়া আইছইন। অ্যারেস্ট করিয়া আর হ্যান্ডকাফ লাগাইল ছবি প্রচার করিয়া তান মানহানি করা অইছে করিয়া অভিযোগ করছইন শিরিনে। তাইন কইছইন, ধান্দাবাজ একটা চক্রয় হাজাইল মামলা দিয়া হয়রানি করিয়া অ্যারেস্ট করিয়া ছবি দেশ বিদেশ মিডিয়া আর ফেসবুকো ছিতরাইয়া তাইন মানহানি করছে। লগে কোম্পানিরও সুনাম নষ্ট অইছে। ইতা লইয়া কোম্পানির ডাইরেক্টর অকল মারাত্মক ফুলরা। সাংবাদিক সম্মেলনো আরও কওয়া অইছে, কোম্পানির 70 জন ইনভেস্টরর মাঝে আতেগোনা কয়জন মিছা মামলা আর হুমকি ধমকি দিয়া একটা বাজে পরিবেশ তৈরির মতলব কররা। তারা কোম্পানির নিয়ম নীতি না মানিয়া লন্ডন বইয়া তথাকথিত টাস্ক ফোর্স বানাইয়া কোম্পানিরে বিপদো ফালানির চেষ্টা কররা। কিন্তু দেশ বিদেশো তারার কুনু সাপোর্ট না পাইয়া কোম্পানির চেয়ারম্যান শিরিনরে নাজেহাল করার টার্গেট করছইন। অথচ তারাও জানইন, চেয়ারম্যান হিসাবে ই কোম্পানির জাগা আর সম্পদ রক্ষার লাগি শিরিনে তান নিজর গাঁটি থাকি কোটি কোটি টেকা খরচ করছইন। আর ষড়যন্ত্রকারী অকলে একটা উল্টা তান বিরুদ্ধে 150 কোটি টেকা মারি দেওয়ার অভিযোগ কররা। সম্পূর্ণ প্রতিহিংসা পরায়ণ হয়ে আমাদের কোম্পানি আবাসন অ্যাসোসিয়েট এবং আবাসন ডেভেলপার্সের চেয়ারম্যান আমি মোহাম্মদ মাহবুবুল হক শিরিন, সাবেক এমডি আব্দুল হামিদ এবং প্রকল্প পরিচালক নাসিরুদ্দিনের উপর মিথ্যা ও ভিত্তিহীন মামলা দেওয়া হয়। মামলার তদন্ত শেষ না হওয়ার আগেই আকস্মিকভাবে সম্পূর্ণ বেআইনি পন্থায় আমাকে গ্রেপ্তার করা হয়েছে।